กุหลาบแดง กำลังงาม โทษ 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 ได้ฮอด 1,000 อ่ะ ผู้เดียว เอ้ย เอาหลอดออกซะ เอาไว้ร้องเพลงแล้วเสียหายเงิน เอา ไปขึ้นให้เจ้าก็หน่อย ให้โอกาสผู้ใดเงินแถมหลายกว่า แล้วหุบหัวใจบ่ให้เว้าแนวหลงมาเมียเขา มันหุบเอา พ่อใหญ่วีรพงษ์ระวังสิ มันหุบเอาในใจ โอ้ย โอ้ย พี่ ลานางเอ้ย โอ้ย ลานางเอ้ย ปานนั้น เอานั่งกันนั่ง ผัวเจ้ามีอ้ายบ่ สิขอเขาเดินป่าดอก อุ้ย คนงาม โอ้ย โอ้ย น้อ โอ้ย นา โอ้โห กะสิไปกับขลาดไปโลดเนาะ เจ้าเป็นคนจังใด ปล่อยน้อ ปล่อยน้อ โอ้โห กันนะ โอ้ย หลงคีย์แล้วเนาะ ขอบคุณพี่โรจน์วัดป่ากับมักเมียเขา มักเมียเขา ขอเสียงคนมักเมียเขาเด้อ เจ้าภาพจ้างร้องตั้ง 1,000 พุ้นเนาะ เออ เจ้าภาพเขาเป็นจีกันแล้ว โอ้ย เนาะนะ ความฮักคนละวนมาหาหม่องน้อยกับเมียเจ้าก็มาเที่ยวจองเมียเพิ่น ลานางเอ้ย เจ้าผู้สูงเกินเพิ่นจะเบิ่งให้ได้ตังค์ ก็ทางจะหลงวังเมาเสียว่าเมียเขาคนไทยสิได้เป็นของหลวง จองใจกันที่ขันต่อมาแน่ ลานางเอ้ย ผัวเจ้ามีใครเสียว่าเมียเจ้า ขอตาเสียงเฮือนะครับ 50 ก็หาวซ้ำ 50 เด้อ มื้อนี้บ่ฮอด 80 คือบัตรโพเว้ย เอ้า กุหลาบแดงบ่ทันร้องอยู่ เดี๋ยวนี้เหลืออีกกลอนหนึ่งเด้อ บ่แย่งจบนะเด้อ เพราะว่า 1,000 นี่มันต้องได้จักสองสามกลอน เพราะมันสิกินจอดปานนั้น เงินไป 1,000 ครับผม ขอบคุณครับ รวยรวย ได้ 2,000 ละเกผู้เดียวอ่ะ โอ้ย 2,000 ก็ซ่าง ข่อยถอดขา ค่าตัว 400 หนึ่งก็ได้เออ โอ้ เจ้ามันได้ผู้ละ 50,000 พุ้นเนาะ ค่าตัวนี่มันขาดตัวละเด้อที แต่ว่าเงินแถมนี่ได้หลายกว่าหมู่ โอ้ย เอาเจ้าเก็บของเขานี่นี่นี่ เอา อย่าฟ้าว อย่าฟ้าว ข่อยสิซื้อกล้วยทอดให้กินดอก ก็สิซื้อแต่กล้วยทอด มันทอดแต่เบิดปีนี่ เจ้ายังว่าตังข่อยกินแต่ก๋วยเตี๋ยวเนาะ เอา ฉันสิเท่านั้น น้องบ่ลำดอกพี่นะ เอ๊ะ ได้แล้ว จับกันน้องกัน เออ มันบ่ทันมีตังค์หน่อย เดี๋ยวอาจสิพิจารณาดอก เอามามัดจำไว้จักใบพันจักใบครับพี่ ใบพันจัก ก่อน โอ้ย ปอบกินคนเด้อ แล้วพี่ป๊อปแล้วก็สิมาใหม่ เออ ดนตรีมาแล้วว่ะ ดนตรี เอาไหมก็ได้ ให้ตัวข่อยนำแน่ ให้นักดนตรีนำแน่ เออ เพิ่นสิให้ดอก ใจเย็นๆ ตันฮอดเวลา กุหลาบแดง โอ้ บ่ได้โจกกับควันเลย โอ้ จ้า เอ้ย มื้อนี้น้องบอกว่าเขาถืองาม เจ้าคือได้เงินพัน ข่อยคือได้เงินพัน ของคนจากแต่มือคนละสีกับหมอแก้ม จากใจดวงนี้ที่มันละเมอ คิดถึงเธอและไม่มีวันเลิก อยากจะเดินทางบอกเธอคุณ เอ้า เพื่อเป็นแหล่งไว้ ฝากไปกระซิบ ำ เอา ตำบลนาโพธิ์ อำเภอบุณฑริก จังหวัดอุบลราชธานีครับ วันที่ 9 พฤศจิกายน พ.ศ. 2569 เจอกันอีกนะครับ บ้านดอนตะโน ตำบลนาโพธิ์ อำเภอบุณฑริก จังหวัดอุบลราชธานีนะครับ เจ้าภาพใหญ่ อันเบิ่งฟรีบ่เนี่ย โอ้ มื้อนั้นฟรี 9 พฤศจิกา พ้อกันครับพี่น้องครับ ครับ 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 ดนตรีมาเอาเร็วๆ มาเอาเร็วๆ อย่าอึดอัดเร็วๆ อันบางอัน 500 อีกก็เป็น 3,000 เมื่อไหร่อย่างนั้น ครบแล้วสิ โอ้ ให้พูดเดี๋ยว เอา เรียนไปต่อ อาจารย์อยู่ สิพาถลุงหัวแค้นหลักมื้อนี้พี่ บ่ได้กินน้ำมักง่ายเด้อพี่เอ้ย จังว่าออกลูกน้องวัวก็บ่ได้กินควายตอน นำมาเลยเฮามื้อนี้ ฝากดวงใจสอดเอาไว้คิดทางตะวัน บ่หวังควรในวันอาทิตย์ถึงสมปอง ได้ยินข่าวว่าเฮาเวทีล่มใส่รถตู้ วันนี้ได้ยินข่าวว่าหมอลำกับพี่น้องกับหมอเลี้ยงสมรักอยู่ในรถตู้ เวทีล่มพายุล่มใส่อยู่จังหวัดชัยภูมิ ว่าหมอลำกับพี่น้องซากันว่าหมอลำกับพี่น้องกับหมอเลี้ยงสมรัก พี่น้องเอ้ย เพิ่นซาว่าตายแล้วพะนะ บ่ทันตายเด้อแม่เด้อ ยังมีชีวิตอยู่นะครับ ผมหมอเลี้ยงผมก็เกือบได้เปลี่ยนใหม่ละครับพี่น้องครับ โอ้ย อีกหน่อยเดียวเหล็กถืกเลย หนุ่มลงไม้พายรัก เอ้า หนุ่มลงไม้พายรักกันแล้วกันนะครับ ในช่วงนี้ พอดี พอดีกับการสิร้องพอดี